네 대단하세요 남진씨하고 또 또 외워 나오네씨하고 빅뱅 그 정도로 우리나라 가위기를 좀 일으키지 않았나 생각합니다 그래서 한번 배우도록 하겠습니다 어렵지 않습니다 나야 바람이 분다 길가에 목 놓지 그냥 가기 서운하잖아 자 해보세요 시작 바람이 분다 길가에 목 놓지 그냥 가기 서운하잖아 딴딴딴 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 딱 내 목장 떨어지잖아 해보세요 머리를 고개를 살짝 젖히면서 시작 딴딴딴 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 날 리치고 있네 참 나 죽여 이놈아 죽여 이놈아 이게 아니고 머리를 외부로 살짝 내세어보세요 시작 자 같이 가보겠습니다 자 어렵지 않으세요 바람이 분다 길가에 목 놓지 그냥 가기 서운하잖아 나 한잔 차례 한잔 벙커리 한 번은 내 세상도 오겠지 나 한잔 차례 한잔 벙커리 이거예요 샵 나 한잔 차례 한잔 벙커리 한 번에 가세요 말을 발음을 빨리 하셔야 돼요 나 한잔 차례 한잔 벙커리 이거예요 샵 나 한잔 차례 한잔 벙커리 한 번은 내 세상도 오겠지 샵 한 번은 내 세상도 오겠지 자 총 아자 이거예요 샵 아자 내가 뭐 어때서 샵 내가 뭐 어때서 자 아자 손하면서 아자 샵 내가 뭐 어때서 이거예요 내가 뭐 어때서 내가 뭐 어때서 자 처음부터 해볼까요 바람이 분다 시작 바람이 운다 길가에 목 놓지 나 한잔 차례 한잔 벙커리 한 번은 내 세상도 오겠지 아자 내가 뭐 어때서 날 미쳤다 아이 참 그렇게 하세요 남자 차례 한잔 벙커리 빨리 가세요 자 나 한잔 차례 한잔 벙커리 한 번은 내 세상도 오겠지 한 번은 내 세상도 오겠지 한 번은 내 세상도 오겠지 자 아자 아자 내가 뭐 어때서 이거예요 샵 내가 뭐 어때서 나 건들지 마셔 나 건들지 마 운명 앞이 켜라 운명 앞이 켜라 이 몸 깨서 이 몸 깨서 행차 하신다 행차 하신다 때로는 깃털처럼 휘날리며 빠르게 샵 때로는 깃털처럼 휘날리며 때로는 깃털처럼 휘날리며 때로는 먼지처럼 밟히며 샵 때로는 먼지처럼 밟히며 손 다시 아자 강하게 샵 오케 가슴들 샵 아자 하루를 살아냈네 샵 하루를 살아냈네 나야 나야 나 나야 나야 나 샵 짜 나야 나야 나 나야 나 나야 나야 나 나야 발음은 정확하게 하세요 샵 나야 나야 찍어요 샵 나야 나야 나 나야 나야 inaire Ç 나야 나 À nā 밤늦은 골목길 외쳐 어디까지 했냐? 거기로? 외쳐봐도 집에 걸려가지고 잡고 있더라고요 자 여기까지 한번 해보겠습니다 병원대까지 자 처음부터 자 바람이 분다 바람이 분다 그따에 못 놓지 그냥 그냥 서운하자 서운하자 나 혼자 자리에 앉아 한 번은 한 번은 내 세상도 자 먼저 아차 네가 뭐 어때서 난 건들지마 운명아 비켜라 자 이모께서 이모 괜찮으실까 자 빠르게 때로는 덕현처럼 이날이며 때로는 아차 하루 늘 살아 밤늦은 원 하 하루 늘 살아 바다 나야 나 야 나야 어 너 좋은 건 옳게 пор que 나 좋아도 천! 바람에 밀리고 허리에 흔들리는 어둠은 어둠은 내 뒤로 하얗게 하자 괜찮아 나 좀 그렇죠 어려우세요? 어렵지 않아요. 배우면 어렵지 않아요. 이 노래는 어렵지 않아요. 쉬운 노래에요. 저 처음부터 같이 한번 가볼까요? 바람이 시작 바람이 운다 길가에 그냥 서운하자 나 한 잔 한 번은 내 세상 더 오겠지 아 자 니가 뭐 못했어 나 건들지마 운명하니 펴라 이 몸께서 행차하신다 대로는 깃털처럼 위날리며 대로는 먼지처럼 말리며 하자 하루를 살아 하자 자기가 자기를 때리면서 나야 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 나 나야 나 나야 나 가슴을 때리면서 하세요. 표현을 하세요. 시작! 나야 나야 나 나야 나야 나 그렇죠 반려진 골목길 반려진 골목길 시작 외쳐보아도 외쳐보아도 젖은 그림장 젖은 그림장 바람에 밀리고 바람에 밀리고 거리에 흔들리는 발자국 허리에 흔들리는 발자국 어둠은 내리고 바람찬데 어둠은 내리고 바람찬데 어둠은 내리고 바람찬데 이게 아니고 어둠은 어둠은 은이에요. 타이핑이 잘못됐습니다. 어둠은 내리고 바람찬데 시작! 어둠은 내리고 바람찬데 자 손 올리세요. 아자 괜찮아 나 좀 폭염 어둠은 내리고 바람찬데 하자 괜찮아 나 좀 폭염 그렇죠 어렵지 않으세요. 한번 가보겠습니다. 자 입을 좀 올려볼게요. 바람이 분다 그대 길가에 몸 넘치고 그냥 서운하잖아 서운하잖아 한 잔 차례 한 잔 벙벙이 쉬고 한 번은 내 세상에 오케이 내가 뭐 어땠어 자 부드럽게 나 건들지마 우려나 비켜라 자 이목개서 이목개서 괜찮으신다 괜찮으신다 자 빨리 갑니다. 행운을 깃떠처럼 이렇게 바람이 음영 행운을 막비춰요 말기면 자 가자 자, 하늘을 살아 자, 이끼면서 살아 나의 하늘아 부드럽게 나의 나 나야야 자, 반대쪽 고름보기를 외쳐도 천천히 바람에 자, 빨리 머리에 흔들리는 어두운 어두운 자, 가자 괜찮아 나 좀 그렇죠? 자, 반대쪽 자, 부드럽게 갑니다 나 컸들치만 웃려라 비켜라 자, 이분께서 이분 괜찮으시다 괜찮으십니까 자, 빨리 갑니다 떼고라는 기다려 쉬고 떼고라는 어쩜 말리며 아참 아둘을 자, 알기면서 나의 하늘아 나야 나야 우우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 우 귀에 흔들리는 어두운 어두운 메뉴고 달려! 괜찮아! 괜찮아! 나 정도면 자, 가자! 괜찮아! 나 정도면 다같이 동시에 어서 쓰읍 어렵지 않죠? 그.. 남희씨가 참 대단하죠?